చిన్నపిల్లలకు కానీ పెద్దవాళ్ళకి కానీ కోల్డ్ అండ్ కాఫ్ వచ్చినప్పుడు చాలా చికాకుగా ఉంటుంది. సో ఇలాంటి హోమ్ రెమెడీస్ యూస్ చేయడం వల్ల చాలా రిలీఫ్ ఉంటుంది. దానికోసం నేను మెంతో ప్లస్ బామ్ అండ్ తమలపాకులు తీసుకున్నాను. సో ఆ రెండిటిని యూస్ చేయడం వల్ల మనం కాఫ్ అండ్ కోల్డ్ నుంచి చాలా రిలీఫ్ ఉంటుంది. సో మనము దానికోసం ఎలా యూస్ చేయాలి అనేది నేను ఎక్స్ప్లెయిన్ చేస్తాను. ముందుగా మనం ఒక ప్లేట్ పెట్టేసుకొని దానిపైన ఆకును వేడి చేసుకోవాలి. కొద్దిసేపు అయిన తర్వాత మళ్ళీ టర్న్ చేసుకొని హీట్ చేసుకోవాలి. ప్యాన్ మీద కూడా మీరు హీట్ చేసుకోవచ్చు. తర్వాత దానిపై మనం మెంతో ప్లస్ బామ్ని అప్లై చేసుకోవాలి. అలా అప్లై చేసుకున్న దాన్ని మనం పిల్లలకి బ్యాక్ సైడ్ అండ్ ఫ్రంట్ సైడ్ మనం హీట్ ఉన్న టైంలోనే, మరీ ఎక్కువ హీట్ ఉండకూడదు, హీట్ ఉన్న టైంలోనే అప్లై చేసుకోవాలి. చూసారు కదా, ఇలా జెండు బామ్ తీసుకొని మనం తమలపాకుపై అప్లై చేసుకోవాలి. ఇలా చేసుకున్న దాన్ని మనం హీట్ చేసి పిల్లల బాడీ పైన పెట్టాలి. ఫ్రంట్ అండ్ బ్యాక్ సైడ్ బోత్ సైడ్ పెట్టడం వల్ల హీట్ అబ్జర్వేషన్ నుంచి పిల్లలకి రిలీఫ్ ఉంటుంది. కోల్డ్ అండ్ కాఫ్ నుంచి తొందరగా రిలీఫ్ అవుతారు. మీరు కూడా మీ ఇంట్లో ఈ చిట్కాని ఫాలో అవ్వండి. చిన్నవాళ్ళకైనా పెద్దవాళ్ళకైనా బాగా యూస్ అవుతుంది.